조승우의 좋아서 하는 우클렐레. 안녕하세요. 오늘은 슬로우 고고 리듬을 배워볼게요. 슬로우 고고 리듬은 고고 리듬을 느리게 연주하는 거예요. 그래서 지난 시간에 배웠던 고고 리듬을 단순히 천천히만 쳐도 슬로우 고고 리듬이 됩니다. 그래서 오늘은 그 패턴을 약간 변화시켜서요, 슬로우 고고에 어울리는 리듬을 알려드릴까 해요. 우선 지난 시간에 배웠던 고고 리듬은 하나, 둘, 셋, 넷, 넷, 다섯, 여섯, 셋과 일곱 번째 악센트가 들어갔잖아요. 슬로우 고고에 어울리게 패턴을 바꾸면요, 뒤에 일곱 번째 악센트를 없애고 뒤로 갈수록 점점 크리센도, 점점 강하게 연주를 해보는 거예요. 이렇게 되겠죠? 하나, 둘, 셋, 넷, 넷, 다섯, 여섯, 일곱, 여덟. 다시 보여드릴게요. 하나, 둘, 셋, 넷, 넷, 다섯, 여섯, 일곱, 여덟. 뒤로 갈수록 점점 강하게 연주를 해주면 슬로우 고고에 어울리는 리듬이 됩니다. 들려드릴게요. 이렇게 뒤로 갈수록 점점 강하게 연주를 하면서 이 부분의 감정을 실어보는 거죠. 슬로우 고고 리듬 한번 연습해보세요.